เจริญสุขเจริญธรรม ญาติโยมตังหลาย วันนี้ เจ๊านี้ได้ปาเดินทางจากตี้พักตี้สุสานป่าจ๊าบ้านตาดสี มาจ๋นเถิงต๋อนนี้อยู่ตี้ศาลเจ้าป้อประตู๋ผา อำเภอเมือง อำเภอแม่เมาะเนาะ อยู่ในพื้นที่อำเภอแม่เมาะ จังหวัดลำปาง แหล่งภาพสีโบราณเนาะ เขียนภาพโบราณ ตรงนี้เนื้อตี้บริเวณหน้าเจ้าศาลเจ้าป้อประตู๋ผาเถิงนี่ละ ซึ่งก็เดี๋ยวก็จะเดินทางต่อไปเมือง ก็จะได้ไปต่อตี้เมืองงาวเงิน อำเภองาว ยินดีต้อนรับสู่เมืองงาวเงิน อำเภองาว ออกเดินทางจากสุสานป่าจ๊าบ้านท่าสี 6 โมง 6 โมงเกิ่ง มาเถิงนี่ ณ เวลานี้ 8 โมงป๋าย เกือบจะ 9 โมงแล้วเนาะ นี่คือศาลเจ้าพ่อประตู๋ผา ก็เป๋นพื้นตี้ติดต่ออำเภอแม่เมาะกับอำเภองาวเนาะ นั่นคือศาลเจ้าพ่อประตู๋ผา เดินผ่านมาละ นี่เมื่อก่อนก็เป๋นถนนปิดกั้น ผาปิดกั้นนี่เนาะ พอตางถนนเปิ้นมาทำก็ต้องตัดตรงนี้ เพื่อจะหื้อมีความสะดวกในก๋านเดินทาง ศาลเจ้าป้อประตู๋ผา วันนี้อากาศมีเมฆครึ้มอยู่บริเวณอำเภองาว น่าจะมีฝนเนาะ ต๋อนสายๆ แหมสักกำน่าจะมีฝน ต๋อนนี้อากาศเย็นๆ แล้ว อากาศเย็นๆ แล้ว วันนี้ย่นระยะเวลาจากตี๋นดอยเนาะ ประมาณเกือบจะ 5 กิโล ซึ่งท่านผู้ใหญ่สมบูรณ์ ผู้ใหญ่บ้านจำปุย ได้ทราบว่าอาตมาเดินธุดงค์มาตังเพ่ กั๋วบ่ตันฉันข้าว ได้นิมนต์ขึ้นรถเนาะ มาฉันตี้บ้านของโยมปี้คำมวล ปี้ของท่านผู้ใหญ่ตี้บ้านจำปุย ฉันเสร็จก็ได้ออกเดินทางมาในขณะนี้ สำหรับก๋านเดินทางวันนี้ก็น่าจะเถิงแถวบ้านวังป๊าวอีกอะ ศรัทธาเปิ้นบอกว่าน่าจะเถิงประมาณบ้านวังป๊าว 10 กว่ากิโล 14 กิโล ก็พยายามทำเวลาเนาะ เจ๊าๆ นี่อากาศดีก็ทำเวลาเดินไปเรื่อยๆ เถิงไหนก็เถิงหั้น เถิงก็ประมาณเลยบ้านปังละไป ประมาณเลยบ้านปังละไป ต๋อนนี้ก็รถสัญจรไปมาตลอด รถทัวร์ท่องเที่ยว ผาตี้นี่มีต้นจันผาขึ้นเต๋มไปหมดนะ บนยอดดอยตี้หันสีเขียวๆ คือต้นจันผา ผาตี้นี่ก็เป๋นผาตี้น่าดูน่าชม เงื้อมผาใหญ่ ฝั่งนี้ก็เป๋นประตู๋ เปิ้นได้บอกว่านี่คือประตู๋ผาเนาะ ประตู๋ผา ประตู๋ตี้เป๋นบ่าหินบ่าผา จะเข้าไปสู่เมืองลำปางต้องผ่านจุดนี้เนาะ เป๋นทำเล เป๋นยุทธศาสตร์ ปัจจุบันเนื้อตี้ตรงนี้เป๋นเขตพื้นที่ทหารค่ายประตู๋ผา ค่ายประตู๋ผา หน่วยรบพิเศษค่ายประตู๋ผา เอาละ ศรัทธาญาติโยมจะได้เดินทางต่อเนาะ ไลฟ์สดเจ๊านี้ก็เพียงเท่านี้ ขอความสุขสวัสดี จงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเด้อ